네? 여기? 나와라 제발. 얘들아 한 번만 나와줘 물 밖으로. 숨었어. 아 여기 또 나왔네 이 새끼들지. 나왔어? 찍혔어? 요거란 말이야. 요거 어디 갔어 또. 아 여기였는데 이거지 방금. 방금 여기. 우와. 드디어 찾았다. 따라가 보자. 좀 멀리서. 얘는 놀래면 어떡해. 우와, 많다. 녹화하고 있는 거야? 이거 이제 새로. 와, 진짜 많다. 어디야? 몰라 어딘지 나도. 여기서 한 200m 떨어졌어 지금. 오 엄청 많아 이거 봐. 엄청 많아. 배터리는 괜찮아? 40%. 노는 건가? 그렇겠지. 귀여워. 잠수했어 다. 이게 학대는 아니지? 아, 이게 왜 학대야. 몰라서. 근데 이거 혹시 소리 때문에? 드론 소리 때문에? 응 간다. 걔네지. 응. 많이 찍네 오늘. 쫓아갈. 소리가 시끄러운가? 멀리 떨어져 봐. 제대로 닿네 오늘. 숨었어. 거기 있네. 여기 있다. 뭘 숨어. 겁나 놀고 있구만. 근데 날이 엄청 이렇게 좋아지냐? 그러게. 얘네가 왔다리 갔다리 하네. 한 방향으로 계속 가는 게 아니네. 노는 거 같아 여기. 음. 그래서 뭐 먹나? 복귀 이제. 오케이 끝. 됐어? 아유 원없이 힘들어. 찍은 거야? 힘들어. 아니 보여야지 원. 이거 역광이 떠갖고 이거 원. 아유. 고생했다 해풍 마느라.
아